ลังจากที่เราไปไล่ผึ้งมานะครับ ก็เลาะมาเรื่อยนะครับ มาพ้อดอกผูอีกแล้วนะครับ บ้านผมเอิ้นดอกผูเด้อพี่น้อง น่าสิไปนี่นะครับ ลงไปนี่อาจจะไกลเติบอยู่นะครับ เพราะมันโด่งสูงไปเลยนะครับ เดี๋ยวลองตามไปส่องดูนะครับ เผื่อฟลุกนะครับ เซ็งพี่น้อง ฝนตกเฉยเลยครับ โอ้ เรามาเซาฮ่มอยู่ห้างน้อยครับ โชคดีมีห้างน้อยอยู่ใกล้ๆนี่นะครับ ก็หวังว่าสิตกบ่แฮงนะครับ ถ้าหยุดเราจะไปจัดนะครับ แต่ถ้าตกแฮงเราก็ต้องยกเลิกภารกิจนะครับ โอ้ ขึ้นมาตรงนี้แล้วพี่น้อง ดู ยิ่งใหญ่อลังการงานสร้างนะครับ โอ้ ดู หุ้มคอนขึ้นไปเทิงๆ ปานมิมบ่ ได้หยังบ่เนาะผมอะ หนีฝนแล้วบัดนี้ อู้ น้ำ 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 นี่ นี่ สวัสดีอีกรอบนะครับพี่น้อง หนุ่มบ้านโคก ทีมงานมานเหล็กในคือเก่านะครับ หลังจากที่เราไปไล่ผึ้งมานะครับ ก็เลาะมาเรื่อยนะครับ มาพ้อดอกผูอีกแล้วนะครับ บ้านผมเอิ้นดอกผูเด้อพี่น้อง บ่รู้ว่าที่อื่นเอิ้นหยังหรอกครับ ดอกขาวๆนี่นะครับ เวลาสุกเป็นหน่วยแล้วมันสิเป็นพวงๆคือองุ่นนี่ไหมครับ หน่วยดำๆนะครับ ถ้ามันสุกนะครับ มีตัวอยู่นะครับ อาจจะบ่หลายปานใด เดี๋ยวลองดูครั้งนี้สิฟลุกเห็นบ่นะครับ ตามแบบมั่วนะครับ ของคนบ่แม่นพรานนะครับ ชอบหาผึ้งซื่อๆ เดี๋ยวไปลุ้นว่าครั้งนี้เขาสิพ้อบ่เด้อพี่น้อง ไป เอาใจช่วยไปนำกันเด้อครับ ดูก่อน เบิ่งแล้วพี่น้องครับ อยู่นั่นนะครับ น่าสิไปนี่นะครับ ลงไปนี่อาจจะไกลเติบอยู่นะครับ เพราะมันโด่งสูงไปเลยนะครับ เดี๋ยวลองตามไปส่องดูนะครับ เผื่อฟลุกนะครับ ขอให้ฟลุกเด้อครับ ขอข่าวลากจากทางเดินนะครับ มีแต่ผึ้งฮ้างนะครับ ไปมื้อใดก็ได้ โอ้ เซ็งหลายนะครับ ไปพี่น้อง ตามไปเบิ่งกัน ตอนนี้ก็นำทางผึ้งมาแล้วนะครับ มันมาแต่พุ้นแหละครับ มันน่าจะอยู่ตามแนวร่องน้ำนี่นะครับ อันนี้มันเป็นคลองน้ำเด้อ คลองน้ำธรรมชาตินะครับ มันคือสิบ่ไปอยู่ทางอื่น เพราะว่าทิศทางมันมานี่นะครับ มันต้องอยู่ตามร่องนี่แหละ แต่มันจะอยู่ตรงใด ผมสิหาเห็นบ่ อันนั้นอีกเรื่องหนึ่งนะครับ เดี๋ยวเราเลาะส่องไปเรื่อยๆ ใจเย็นๆนะครับ หวังว่าสิฮังใหญ่นะครับ หวังว่าสิพ้อ ไปพี่น้อง เลาะไปเบิ่งกันเลยครับ เดินนำมาบักไกลพี่น้อง พ้อแล้วครับ สูงเติบอยู่ พู้นนะ เห็นบ่เนาะ ฮังบักใหญ่เลยครับ เดี๋ยวให้เบิ่งเนาะ เดี๋ยวไปดูกัน ขึ้นได้บ่ น่าจะเป็นต้นกระถินนะครับ เดี๋ยวลุ้นกัน เอ้า แจ่มอีกแล้วครับ บ่มีหยังกันสั่ง ว่าแต่เจอผึ้งครับพี่น้อง ดีใจเบิดครับ ไป ลุย เตรียมขึ้นแล้วเด้อพี่น้องครับ ต้องใช้ทอยนะครับ ผู้ใดสนใจทอยก็ลุงพรานผึ้งโพรงทาซานปลาแดกเด้อครับ ทอยแฮนด์เมดแบบบ้านๆนะครับ ใช้งานดีนะครับ หวังว่าฝนสิบ่ตกหำเฮาเด้อพี่น้อง หวังว่าสิได้ผึ้งก่อน โอกาสที่เฮาสิขึ้นไปไล่ผึ้งนี่มีสูงนะครับพี่น้องครับ แต่ก็บ่เป็นหยังครับ ได้มาขึ้นผึ้งให้พี่น้องเบิ่งผมก็พอใจแล้วครับ บ่ได้หยังก็บ่เป็นหยัง ไป เดี๋ยวสิถ่ายเป็นระยะระยะเด้อครับ เดี๋ยวตอกทอยขึ้นไปก่อน ยังบ่ทันได้ขึ้นเลยพี่น้อง งานเข้าแล้วครับ ฝนตก อู้ ตกที่ยังวะ มดแดง โอ้ ได้บ่เนาะผึ้งผมอะ เซ็งพี่น้อง ฝนตกเฉยเลยครับ โอ้ เรามาเซาฮ่มอยู่ห้างน้อยครับ โชคดีมีห้างน้อยอยู่ใกล้ๆนี่นะครับ ก็หวังว่าสิตกบ่แฮงนะครับ ถ้าหยุดเราจะไปจัดนะครับ แต่ถ้าตกแฮงเราก็ต้องยกเลิกภารกิจนะครับ เซ็งเบย นั่น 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 ทรงสิหยุดแล้วพี่น้อง หยุด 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 ผมสิไปเอาเผิ้ง โอ้ ตกเสยไหมครับ อ้าว เซ็ง ตกไปบึดเดียวแดดออกเลยพี่น้อง โอกาสเฮามาแล้วครับ ลุยครับ ลุย เดี๋ยวขึ้นทอยก่อนเด้อครับ สิถ่ายเบิ่งเป็นระยะระยะตามที่บอกนะครับ หวังว่าสิมีน้ำให้ผมจักเล็กจักน้อยเด้อ ไป ตอกทอยขึ้นมาใกล้แล้วนะครับ ตั้งอยู่พุ่นนะครับ โคตรใหญ่นะครับ โอ้ ยังไม่ได้เอาอะไรขึ้นมาเดี๋ยว เดี๋ยวลองเบิ่งพี่น้อง หวังว่าสิบ่แม่นการมาไล่ผึ้ง มีตัวอ่อน มีน้ำให้จักหน่อยเด้อเนาะครับ อ้าว ใหญ่ครับ ใหญ่ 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 สุดยอดเลย เดี๋ยวขึ้นทอยให้แล้วก่อนครับ ยังไม่ได้เอาของขึ้นมาเลย เอาทอยขึ้นไปฮอดนี่ก่อนเนาะ เข้าใกล้กว่าเดิมคักแล้วครับ โอ้โห ฮังใหญ่แท้ๆครับ ใหญ่จริงๆ แต่จะมีอะไรบ่ เห็นบ่ทางนี้ เห็นบ่เนาะ ใหญ่ครับ เดี๋ยวลุยกันเลย โอ้ น้ำบาด ก่อนสิต่อขึ้นไปตรงนี้ เดี๋ยวขอจุดคบก่อนนะครับ เพื่อความปลอดภัยแก่ตัวท่านเอง หวังว่าทิศทางลมจะเป็นใจให้กับเรา เฮ้ย ลุกบึมบึม นี่ ทิศทางลมเป็นใจจริงๆด้วยครับ ขาวออกล่างนี่เหมือนบุญ โอ้ย แว่นตาฝ้าขึ้น เดี๋ยวผมตอกทอยไปอีกก่อนเด้อพี่น้อง โอ้ ขึ้นมาตรงนี้แล้วพี่น้อง อู้เด้อ ยิ่งใหญ่อลังการงานสร้างนะครับ โอ้ อู้เด้อ หุ้มคอนขึ้นไปเทิงๆปานมิมบ่ ได้หยังบ่เนาะผมอะ เดี๋ยวควันใส่มันอีกก่อนนะครับ ฮังใหญ่จริงๆ สุดยอดเลย ในกล้องอาจจะบ่ใหญ่เลยครับ แต่ความจริงนี่บะเลิกเกิก เดี๋ยวควันใส่มันก่อนครับ จัดควันเข้าไป น้อยเท่าไหร่ควันนะ นู่น บอกว่าน้อยติดเลย ถางสักครู่ครับ ติดจัด ติดตัด ติดตัดจังหน่อยเด้อ บ่รู้ว่าเห็นเบิดบ่นะครับ บ่รู้ว่าเห็นบ่เด้อพี่น้อง ใหญ่จริงๆ มันมีอะไรบ่ ลุ้นกันเบิ่งครับ กบก็บ่ค่อยติด โอ้ ฝนตกซะแล้วพี่น้อง ได้การแล้วครับ ได้การแล้ว เข้าตก หนีฝนแล้วบัดนี้ มีน้ำบ่ มีน้ำบ่ เดี๋ยวมุ่นขึ้นไปตัดเลยเด้อครับ ผมว่าสิเห็นเนาะ เห็นบ่เนาะ มีน้ำให้ผมบ่ล่ะ เห็นอยู่บ้านผมเนาะ โอ้ น้ำ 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 นี่ นี่ เป็นแยงนะครับ โอ้ เป็นแยง โอ้โห กล้องถ่ายยังวะ อันน่า โอ้ เห็นอย่าว่าเด้อครับเนี่ย น้ำอะ ได้จากโลกว่าๆ 2 โลอยู่ ซ้อนก่อนครับ ซ้อนก่อน อย่าหลุดมือเด้อ โอเค ลังผมว่าสิบ่เอาหรอกครับ มันบ่งามเนาะ เดี๋ยวเรามาเบิ่งรอบสองกันเผื่อได้ จัดไป โอ้ น้ำก็ได้ เดี๋ยวหย่อนน้ำลงก่อนนะพี่น้อง บ่รู้ว่ากล้องนี่เห็นผึ้งบ่นะครับ บ่เห็นผึ้งอย่าว่ากันนะพี่น้อง อยู่ยากเลย ฝนก็ตกครับเนี่ย ตีผึ้งหนีฝน ลังกะบักใหญ่เลยครับ ใหญ่แท้ว่ะ ไปครับ สรุปผลงานทางล่างเนาะ ถอนทอยก่อน โอเค ถอนทอยลงมาเบิดแล้วเด้อครับ ฝนตกปูเปปูเปเลยพี่น้อง โอ้ มุมกล้องบ่ดีจังใดกะขอโทษเด้อครับ โอ้ ต้องฟ้าวเนาะ ฝนมันตกไหมครับ มันสิตั้งกล้องดีๆ ก็ได้หัวน้ำมานะครับ เอาแต่หัวน้ำ บ่ได้ปิดตา บ่เต็มหลอด แต่ก็มีครับ อาจจะเฉียด 2 โลอยู่ แก้วอยู่ แก้วอยู่ นี่ก็บ่ได้อะไรเลยครับ โอ้ รังบ่ได้เอามาครับ เดี๋ยวลุ้นรอบสองกัน โอ้ หายอยู่ครับ แล่นตำปุ๊บปั๊บปุ๊บปั๊บเลย ดีสามว่าบ่ตอดนะครับ คลิปนี้กะสั้นๆ แค่นี้เด้อครับ มุมกล้องมุมหยังบ่ดี ขอโทษเลยครับ ฉุกละหุกเนาะ ฝนตก อู้เด้อ ลงเม็ดแล้วพี่น้อง โอ้ เกือบบ่แล้วแม่ ยังไงก็ขอบคุณทุกท่านที่ติดตามรับชมคลิปนี้ด้วยครับ ใครชื่นชอบคลิปตีผึ้งมั่วๆ ของหนุ่มบ้านโคก ก็อย่าลืมกดติดตามนะครับ มาใหม่ก็กดติดตาม กดกระดิ่งแจ้งเตือนไว้เลยนะครับ บ่พลาดคลิปใหม่ๆ เด้อครับ เบิ่งกันสนุกสนานเพื่อความบันเทิงนะครับ ความรู้บ่ค่อยมี ลาไปก่อนนะครับ สวัสดีครับ